หน่อไม้ฝรั่ง สวัสดีจ้าพี่น้อง มาจ้าพี่น้อง มากินข้าวปุ้นซาวหรือว่าก้อยขนมจีนนั่นล่ะพี่น้อง ใช้แต่น้ำปลาแดกนี่ เอาถั่วลวกแค่นั้นแหละ แล้วยอดมะรุมพี่น้อง แล้วก็กับแกล้มหน่อไม้ฝรั่ง อันนี้ต้นทุนชูรสพี่น้อง หน่อไม้ฝรั่ง เส้นขาด อันนี้เส้นสดพี่น้อง วันนี้อร่อยจริงๆ หมดพี่น้อง อันนี้ผักชูรสยังเหลือ ถ้าผู้ใดมักคลิปนี้เนาะ ก็ฝากกดไลค์ กดแชร์ กดติดตามเด้อจ้ะพี่น้อง กราบคำว่าสวัสดีจ้า